ผู้นอนโรงพยาบาลก็มีบ่แม่ พี่น้องนอนอยู่โรงพยาบาล มื้อนี้มาบ่ได้ มื้อนี้มาบ่ได้ คันมาได้ก็สิมาเบิดเพิ่นว่า ฮู้บ่ว่าซั่นบ้านหลังนี้มักอุ๋งอิ๋งเบิดตระกูลเพิ่นว่า อันนี้ก็เอฟซีมานะ ไปเบิดแล้ว มักเบิด กันมาอุ๋งอิ๋งนำกันนั่นล่ะ เราตั้งแต่ดูแล้วครับ ตั้งแต่ขึ้นมาเห็นกันว่าตอนแรกก็เล่าล่ะ พ่อมูน้องมูก็จังค่อยได้ไป ตอนแรกปะอีแม่นผู้ก่อติ แม่นว่าเลยล่ะ นี่เอฟซีตัวจริงมัน มักหลาย เบิ่งกับทุกคน เจ้าเฮ็ดหยัง เบิ่งไปเบิ่งมาพันเบิ่งเอาเบิ่งนำบัดนี้ แม่น เดี๋ยวนี้ติดบักใหญ่เลย ก็ยังว่าอีพ่อว่า อันอีแม่อยู่เฮียนสงสัยว่าซั่น ตื่นมาหยังตี 2 ตี 3 มื้อนั้น ตื่นมาเบิ่งอุ๋งอิ๋ง ก็แปลว่าตี 5 ทุ่มนอนวันนี้ ตี 2 นี่แม่สิลุก นั่นเอาลุกพร้อมกัน ตลอดเลย น้องพาลุงไปที่นี่ เบิ่งแล้วเบิ่ง เออ มักมัก จังซี่ล่ะจังบ่รำคาญกัน ยามตื่น ยามโสกันมันก็สิโสเรื่องเดียวกัน แม่น ยามกินข้าวจังม่วนมื้อนี้ อันเรื่องนี้เป็นว่าเขาข้อกันเด้ คันว่าเรื่องอุ๋งอิ๋งนี่ โอ้ย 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 น้องเสียงอุ๋งอิ๋งมื้อนี้มาอยู่